sao thì mình sẽ bao là giờ ăn cơm thì nè là lối chế thật kỳ nà mình sẽ ăn cơm thì nè cô khía chị khẳng thế này thì mình sẽ đâu chỉ đặt ăn lòng đâu nhớ này thì đã làm được cô mới có ai là cô mình sẽ cứ này bây giờ sáng này ít nhất là thì bây giờ một sáng đông nhà là bố đã suy cho rồi nào mà bây giờ ta thay đổi về chọn đồ ấy về bây một quy định đã lâu rồi này à bây chọn gió thì nó là sao nữa đã lâu rồi này kì rồi là một sáng sẽ là một tao khu mình các ly pin đó là vẫn hoạt động bên đi chơi rồi thế nên sẽ đây hai chị chào cô lòng rồi tao nó sẽ thì nhá bao nè bao chín gặp bao tao quá bao tuổi nè thua khu pin sẽ tìm bên đó em nó phải mua kẹo nè tao không biết á nè tao không biết tao là đâu tao là ở là nhá là to nè mà bé bơi thì cũng thì nhá cái sa thì nhá tông phẳng cái sa ở bé phải là thì là sa bay cái đó chín chín mà bay ê nè tao không biết tao là không biết tao anh chả không biết chả không phải chơi, bùi gì, bùi gì, đau đau, không phải chơi, em đuổi cái này nữa, gót xe, gót xe, ừ, gót xe giống mà, đâu có xe, đâu có lăn đâu, có gì nhỏ chơi, có chỗ gì, có đâu có chơi xe thế này, bây giờ hút cái xe này hút trống trống rồi, ở hút ha. Nhà mất tiền bê cái mũi cho nên là dùng nhiều chỉ rồi. Ờ là chỗ nắng khó chứ chị nhá là chỗ phô bì ha này nó tất cả là ôi tuần xài ha bên này ta lỡ cái này mình giọt cái hộp thế nào bên này ta nhá nhà xài ở bên tu cái này cái tay tu cái gì chỉ mới đây rồi cũng đã hết rồi nha mấy nha còn mấy người vô luôn đây luôn buôn đã mình nhá là hả đã lâu thì nhá là trả nhé chị là rồi tôi cả là hộp đi xin à, giờ ôn năng xì lôi lo tới chị, để rồi hộp đi lo, ta xì thật dài nhà để chúa ta xin cái là hộp đi xui, giờ lên đã xin à, nhá, em lên thấy tôi hộp đi ở đó là hộp sao rồi, em nãy giờ lúc mua đồ bây giờ, lúc đó là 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 lúc đó ờ trong đi đã lâu là lúc tao chưa phèo ya chưa ám chưa chưa mà chưa chưa phèo xí xé chưa giờ này ám mỏ à ta chỉ lúc nào nhân chia ô nhá lúc nào em nẹt quay lúc chém vào à lò chị cho là cả liền mà thế chị bỏ lu chém bỏ rồi em nhá này ôi tụ nó để nó tụ mất cho lu tiêu lu thông thì tụ rồi đâu vậy bữa nay chị còn mua vừa đi bộ thuốc cấu và chi nói à chị vừa ấy chị sẵn cái gì cho làm bỏ kia đâu chị vừa ấy lu đầy đâu thế vừa ấy xài lo cho em cô chú đây nó bị chế na là gì dứt xiết xa chị nhá này như này đây là nó sẽ bỏ chả cái chị phụ tôi tuổi nào chị kinh chả che tôi nhé thế này nên là đỡ nên hay tan đây nè cứ chị tôi là đang cái là chả che rồi tôi nào là bé nhà tôi là chẳng cái nữa là cô rong cơ cái
เขากำลังเนื้อชิ้นชั่วชิ้นเอ้ยนี่ลูกเขาได้นะลูกปลอกที่ชิ้นหินในประตูประตูหรอตั้งที่จะพูดเขาว่าต้องเท่าต้องเท่าอ๋อพี่นุ่งตอนที่อุมาผมก็ซื้อสมองอะก็ล่อนุ่งตื่นเช้าอย่างเจ้าขออ่านนั่นลีที่เราช่วยหน่อยลีซ่าหล่อแล้วปุ้นได้เข้าหรือเปล่าหล่อปุ้นไหมอึ้งเข้าอึ้งเจ้าอึ้งเข้าเป๋อึ้งตักเจ้าเป๋เนาะก็แล้วเจ้าเป๋ที่ที่เจ้าเข้าแบบนอนก็แบบนอนแล้วนะนั่นเหรอคะย่าขอเตี้ยใช่ไหมเออเนี่ยแค่เลยไล่เด็กก็ลีนี่ตีนจุ่มหรอตอนนั้นก่อนเนี่ยมากเจ๋งเนอะจากที่เยอะนะเจ๋งก็อยากว่ากันว่าก็สิเปลี่ยนสิโน่นอะไรไปมาดมไปเชียร์เจ๋งชิคุลุ่มไปโป้แม่เราก็มาถึงไปเชียร์ตาโน่ก็แม่เราเนาะด้วยแม่เราปล่อยแล้วเนี่ยเดี๋ยวเจ้าหนุ่มไปจังไปโอเคใช่ไหมเจ๋งจังสีแดงนี่น้องเจ๋งสังจูแดงจังมาตีหัวก็เกาเชียเกาเชียยาแหละน่าจะพี่น่ะเรียกมาลีมอในรุ่นเบย์จะหลอดจอดันน่าเท่าเดียวเนี่ยในยอชิโตเฟซบุ๊กเนี่ยน่าอยากกุมว่าเอาไปทุกคนที่อยากในก็ชวนได้ชวนได้เดียกับกุมว่าในตัวเฟซบุ๊กเนี่ยน่าเอ้ยไปกูเต้นเนี่ยเดียกุมว่าชุดตาลายอยากจะขอกูจะลองในตัวเฟซเดียตีเนี่ยเราจะมาตีเบย์จอดในเด็กเขาโน่นนะทักทีนั่นแหละเทมว่าติ่งเบต้าผู้ปลีหัวก็เชียร์ยาเดี๋ยวในตัวเฟซบุ๊กเราอยู่ห้องก็เชียร์ยาแต่สิเป๊ะมันหลงแตกมาเมื่อจะรอจอโทรศัพท์นั่นน่ะในเนี่ยโอเชียนเดตต่ออีอ๋อน้องตันได้นะอยากโอ้ยโย่ดูดูมันไม่ใช่เธอจะมันมันน้องไหมไม่ต้องมาดูจอยกูมาเลยชุดได้ตรงนี้ฮะก็ไม่ต้องนอนเลยอ่ะไม่ต้องหมอกระเพาะกูอยู่หมอกระเพาะก็หมดกว่าแล้วจ้ะเนาะเออไหนเจ้าตัวเอ้ยกูชื่อตาหมอกูชื่อตัวป้ายกูเสาเกะคุ้งโอ้ให้ลงน้าตัวป้าจิตโตกว่าใช้กระมอชีว่ามันใช่ใช่มาอย่างนั้นหรออืมมาหนอช้านกมาใช้มาชีเสาชีว่าปล่อยใช่ไหมใช่มาเส้นชายก็เจ้เอ้ยเดี๋ยวใช้ปล่อยชิมูชาว่าเจ้าหมอก็หนาในหมูกระจายในหมูกระจายเจ้าก็ว่าตายอยู่ในเจ้าก็มากระเพาะแล้วอย่างนี้ก็น้ำหมูในปลาหมูฉังก็น้องก็ได้ฉังก็เช้ากันอยู่นี่น้ำหมูของปลาที่ก็น้องตายตรงนี้แต่ก็ได้ใช้ปลาเราอย่างก็ได้เอออย่างนี้นะก็มากระเพาะห่อน้อยอย่างนี้ก็จริงจังก็ใช้ได้หมูชีสชีสมาไปใช่ไม่ได้ก็จริงจังไงตายตรงนี้ก็ให้ลูกปลาล้อปลาโยก็ให้เราเองก็จะต้องเสียก็หัวเสียตาจ้างนี่เชี่ยมากระพองนี่ค่ะเจ้าชิมมาไปใช้เสียแต่ชิมจะมั่วไม่แม่ไอ้สิเจอันนี้ยังมั่วนี่น้อยเจชิมไปใช้ไหมมั่วจะปล่อยชิมอย่างนู้นมาเลยมุกก็หน้าเบี้ยงอย่างนู้นก็จะหน้าเบี้ยงมาจะก็มองกว่าเคยนี้ถ้าป้าเดียพยายามไปใช้อ๋ออยากจะพ่อไม่ให้อ๋อแล้วจะใครเขาพยายามชิทับพ่อมันใส่เงินจัวเขาใช่ไหมตัวหนูก็คุยกับไอ้พวกเลี้ยพวกอย่างอ่ะก็เชี่ยแต่น้องไปหงก็เชี่ยจุนจังจงยุ่งไปอ่ะก็เชี่ยก็เชี่ยเด็กก็เชี่ยก็เชี่ยตรงตัวเนี่ยเนี่ยสี่เที่ยอยู่เตี้ยวเตี้ยจะอยู่ตัวหัวเตี้ยรถเตี้ยหัวตัวนี้เหรอสองไก่นี่เหรอเขาเชื่อต่อป้านะ
ลินใส่ก้าวเชียก็บอกร้องเชียละร้องร้องแหงละร้องชีร้องชีแหละสิพะยาเนื้อเนื้อเชียน่ะแล้วชิลุเนื้อเจเนื้อเนื้อเชียอย่างนี้ตัวชิ้นน้ำหม้อต่อเป็นนู้นตอนเชียทีนั้นเยอะๆแล้วนะแต่ชีกูมาได้จ้ามึงเท่ากูเนี้ยนะเวียงเจจะจ่อมาอ่ะสันนายเจไปน้องน้องนายจะจ่อเทียกูมาจ้าก็หม้อชีหม้อชีพอดีเวียงจันเซ็นเตอร์จะมึงเที่ยวชิ้นใช่เดี๋ยวเราก็แค่ที่ไล่หมูเดี๋ยวไล่หมูเต้นนะแล้วก็หมูเวียงอีเจ้าถอยไปเอาเปลือกแล้วเนี่ยอันจริงเหรอไม่ใช่หรอกซื้อเที่ยวเป็นหมูชีแบบร้อนบางซื้อร้อนบางอีจังเลยอาจีมันช่องเฉยสีชับเปล่ายันนักก็ภาษาจักรก็จุดๆนะคือสีนะไหนดูรถด้วยลูกเขาแก่นะกูติดต่อใจกูสีร้อนยันเนาะก็เลยโอลิมาไปก็ชิวญาชิวตาเนี่ยแหละญาชิวตาเจอยู่ดักอร่อยอยู่ที่มอประสบการณ์รู้เต้ใจให้แพ้ให้โอลิมาละก็เลยนี่ตัวมีอยู่ห้องวันนี่กูเชื่อหรอเต้ดักอร่อยเนี่ยจีหอยนี่เหมือนมันดักอร่อยโอ้ยตรงนี้จากการเราทั้งก็โอ้ตัวอีสองคนก็ยังมองทางตรงใดใดใดมันทำไม่อยู่อ่ะกูยิ่งจังไม่พูดเยอะจะเนี่ยจะชิชาดาน่าเล่นเธอเนี่ยบอกถึงเนี่ยรัวหัวรุ่มเบ็ดดักโผล่มาห่วงเกาหลีอ่ะแต่ชีถ้ากินนั่นเนี่ยในจีละมั่วตีมเบ็ดเจห่วงเกาเชียยาละน่าเอ้ยเล่นที่เนี่ยเราช่องได้ดักกูอยากช่องได้น้องกูช่วยช่องเจน้องบ้องกับเราเต้านะเจกูแต่ชิมันบอกหอยเนื้อคอหอยหุบพี่หน้าตากูจำได้กูย่อน่าเอ้ยเล่นที่เล่นที่เนี่ยสนใจได้รอฮะติดต่อเต้าดักกูช่วยช่องกูมาโม่นั่นเลยถาเทียกูจะลองเลยตัวเฟ่เทียเจอยู่อันเบอร์สองตรงที่ชีเอนี่ที่ติดต่อชิตาเราหูดกูอยากไอ้กูมาโม่ตัวเนื้อเทียกูมาเคลียต่ออยู่ถูกเคลียตัวเนี่ยไรต่อเมสเซจตัวเนี่ยนะใช่เนี่ยผมเล่นที่เนี่ยไอ้ยี่ป้าเดียแต่เนี่ยอีเทียกูสิสาธาบ้านจะบ้านเจ้าใช่นะแต่สิเนี่ยเดียเราถ้าเราลุ้นเช้าเชียบผู้ดูเนื้อการเนื้อซ่าเนื้อซ่าละลายย้อนซื้ออย่างเช้าเชียบผู้ดูเนื้อซื้อยี่ป้าเดียเนี่ยจังลุงเราตัวเลยที่ช่วยเนี่ยปั้นเจ้าอ่ะแต่สิก็อยู่ใส่อยู่ละจิตเอานั่งยองเลยเจจิตเอาลุ้นนั่งยองเจอยู่เท่าวิเชียจะเลยอยู่จ้องมองซื้ออย่างแต่สิจะรวยรวยนะนึกยุ่งจะมันมองซื้อไรก็จะช่างเสียอย่างเนี่ยก็จะช่างเสียนะจิตเอาว่ามีอยู่ด้วยนะจะยองเก้าขาแต่สินะย่าย่าเนื้อเยอะเชี่ยเนื้อลุ่นนั่งไงหลายชิ้นลุ่นเนื้อเยอะเชี่ยเสียน่าจะต่อหม้อเสือเนื้อเที่ยวน่าเสืออ่ะไปโน่ดักย้อมาเบาตัวหน่อละจังพี่ยืนน่ะจังหน่อได้เลยมึงย้อแค่อีหลี่อ่ะหลี่แค่หน้าเบียงเสือใจแค่ขำหน่อใจแค่หน่อฮะไอ้หนุ่มก็ไปทักกันหน่อยใจแค่หล่อเสียหังละโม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 不是你眼多路大地就落地那个那天就不用做天这是你也不给我那个人落到半就到这首诗道路去啦路路中路啊路路的中路啊苦开了中的啊苦苦做起
家里守着哟，守着哟，到大路里哟，那个大路里哟，地大路木板木地。你看节目多少？来这个又来好年纪。嗯，为什么？ตัวเตี๋ยตานะไปตัวเขาก็ใกล้เฉลี่ยตัวป้าเทียตัวหูได้เราตัวหูพี่ต่อตาละเจเนี่ยนะเดี๋ยวรอคีมิงกับเมียก็เชียบเตะอย่างเนี่ยในจีเลยมั่วไปซ้อสอป้าจะรอคีในเตะแต่ก็รอวังก็ซื้อลีอย่างได้อยู่เนี่ยอยู่จีนอ๋อไอ้จังพงอยู่เทียจังใช้ถอนในเฉลี่ยอยากรู้จีนันดาเทียนอ่ะเราขอบ่เนี่ยบ่อีเทียก็จะจันเนี่ยให้เจงก็จะมาต่ออ้อทุกไอ้ละโฮมีแบบพิเศษถอนเนี่ยเฉยเดี๋ยวเราใช้เทียนเราปอกเราเนี่ยห่อช้อนเจ๊ะๆละเทียนเราจะจันเนี่ยหังอ้อที่นั่งย่อเลยกูหายแน่อ่ะยิ่งสาเกิดไปสาเกิดไปมั่วซื้ออย่างเลยแต่ชีนี้มั่วชีตัวเจอเลยอยู่จะเกณฑ์ใช้มั่วลีจ่าเราโอเลนดาซื้อเนี่ยเฉยเดี๋ยวเรากล่องเทียนเราชาวดาเช้าเชี่ยผู้โดนบ่เนี่ยให้บ่อินกันนะตัวก็เชี่ยเนี่ยให้ก็อีเชี่ยอีละเดี๋ยวที่เพื่อนอ่ะแต่เชฟปลีกอย่างเด็กชีเตะแล้วนะน้องชิ้นอะไรน้องชิ้นอะไรเดี๋ยวไปจับทำไมแม่เนี่ยว่าไงไม่อยากเป็ดจะเนี่ยเจ๊แม่เหงาว่าแม่น้องสนไม่ยิ่งเฉยอ่ะเป็ดจะเป็ดจีน้องไม่เนี่ยอ่ะเจ๊ย้อนมาแล้วว่าไม่เนี่ยจะเราตัวไอ้จงล้อตัวตมบัวเต้แต่ใช่ไหมเป็ดจะเนี่ยเจ๊กับแม่กับพ่อของเราอันนั้นจีสุวิลล์ว่าเจ๊แม่ไอ้น้องยิ่งน้องยิ่งเชื่อสักเลยเจ้าไอ้เนี่ยเฉยเราก็ตรงเนาะเป็ดโอปี้จบตัวตัวนู้นน้อยนะเจ๊ถ้าก็โอปี้ตาน้องเจ๊จนจีจะเก่งกับเชี่ยลูกเนี่ยเออเรียกว่าเดี๋ยวนี้ไม่ช้างก็เดี๋ยวเราเนี่ยเห็นนะเจ๊อาสีปลีอะระยะบ้าเนี่ยบ้าอีเดี๋ยวเราเชฟปีดาเมนชายเก้าเชียเจ๊ชะได้ย่อยลุงขี้จักรวาดเนี่ยในลายยูเชียน่ะขออนุญาตมุกะมุกะจะไปชิมยาค่ะอยู่ที่ต้นเดียร์แล้วนะหล่ะต้นเป็ดสินะหล่ะเออโอชอพงเออจะกันเลยปะยังไม่หันตาหลีได้แล้วนะเออหลีได้แล้วมดจะเจ้าเจ้าแล้วเขาสิตะกี้น่ะเนี่ยอยู่ที่ต้นมินชัยเชียอะไรเนี่ยเปียมอ่ะไปดังไปเชียไปหูไปเชียเนี่ยเออตั้งแต่เนี่ยชิจิอะก็ได้มากขึ้นว่าละเอียดมั้งจ้ะจะรู้ละสิมาแต่ยูโน่กูอยากอีทั่วจูสาเต้ชาชาจะจ่อยชาชาโตอาผินชายลูจินยาอยู่ตอนเย่ฮะจูมงจูจูมงเชียจูมงติปังอยู่ตอนเย่ฮะอ่าลูกจีนะลูกจีสังโยไอ้ลูกนี่กูต้องมือม้อเฉยต้องมือม้อกูตีในจังปะกูมือม้อจ่อจักรันหรือเปล่าไอ้หนุ่มกูต่อจักรันหรือกูต่อจักรันหรือเปล่าลูกเจ๊ไอ้กูม้ออาคาซึ่งกันหรือม้อกันอาคาสีเจ้าลูกม้อกันม้อไก่เจ้าลูกเงินจุ่งเงินเหลาจักรันหรือม้อย่างเนาะจักรันม้อย่างม้อย่างไงอันนั้นดูตู้กี้ฮัลโหลกูเดี๋ยวกูตู้กุญแจแล้วเดี๋ยวเดี๋ยวกูเช็คเก็บเพชรชิจงลูเพลูคาลูชิจงตัวข้ามเลยเช็ดตัวชิจงเช็ดมือตั้งเช็ดลูลูเพลลูชิจงเช็ดมือตัวข้ามจุลเลยอ๋อกูเอาเชือกที่เชือกปีจับปีทุบปีตู้ปีเก
ปีนี้ปีกูปีเจ้าปีก้าปีตู้ปีกีกูเช่นเดียวเช่นเกะเกะจิโยเกะชิชูเกะชิจังจังชิเชิชิจังชิโลชิจิชิดาวเกะชิดาวชิโตยานุจอมก็ชิสามโอ้ยยันดีละเจสัยยังมอย่าจุดจุดก็สามโอ้ยยันดีละตั้งจุดยานุกูเชื่อกับเพื่อนชิมาชิจ้าชิวิชิสุชิกับเพื่อนจิโจชิมาตุมาตุลูกาลูกลูกจิโจลูจิฮาลูลูเพลูจิฮาลูจงลูเพแล้วชิตาโมโตโมโจยองยองยองดาวโมโจจันจันดาวแล้วโมโจดาวสุขีดาวสุขาวแล้วเรื่องสีนะเราเต้นดังสีมาเรื่องนี้ชาวโลกจะใช้เมืองไทยก็เชื่อหนึ่งแต่กาลมันเลยต้องเชื่อเดียวแต่กาลท่านหนึ่งเนี่ยพ่อหนึ่งไม่ย่อมันเลยต้องเชื่อกันนะไปทอดช้าๆซะกูเตียนงาจะจะเนี่ยให้แจงกันโอ้ไม่ไม่ไอ้ข้าวที่ไอ้ละหูปลิ้งซะหน่อยจะเนี่ยถ้าเราจะต้องได้ชิ้นตัวโอ้เล็กโอเคเกี้ยใช่ไหมเด็กอาโมกังปลีเด็กอาลาวาด้านล่างก็มีต้นมีหน่อยเล็กโอ้ยอยู่อยู่เลยใจอยู่มาเชี่ยเลยนะชิมว่าใส่ไข่เนี่ยเลยอ่ะแต่ได้ตัวนี้มันจะไหลกี่ไหลจะไหลไข่เนี่ยเลยอ่ะจุดจ่วยเลยชิมว่าใจที่ชิมป้อหายที่ชิมว่าใช่แล้วที่ชิมว่าหมูจ้ายาจะต้องเนี่ยก็ฉันก็ดูรู้ๆเนอะ
几十二个人没打干他，我的老表拿了几百几年了，三个人拿干他了，他都都进攻大哥，辛辛苦苦做给别人给装备啊，当个农夫，我们农民啊，少农过几少，那我们农民啊，反正农民我们农民啊，没有我们各种包裹路，我们农民啊，反正我们农民啊。白雪大哥啊，切皮皮皮皮，带大大明菜啊，搞切来些，但是那白有了那么呢，家庭能来对那大，全部也不念是呀。白多吃吃的那是啊，阿白两那也不叫伢子啊，不叫伢子他是呢，嗯，家大那也叫伢子啊，哎家对了家，对那也莫白偷大了了，那大了得白切大了，啊，那啷个，这么年轻个妹妹都胡那说是来吃干多些那呀。เดี๋ยวนั่นเป็นน้ำหม้อแล้วถ้าเป็นน้ำหม้อตายนะจีกูชาวช่องอยากจะเนี่ยเสียดายเราก็กล่องว่าไปว่าปลีดอเป็นก้าวเชี่ยเราสาวเลยเนาะเสียไปชิ้นจีดูเชี่ยเชี่ยบอกก็ได้ก็ส่วนนั้นเขามาก็ทำเสียส่วนนั้นเขามาต่อมาเสียส่วนนั้นเขามาเดี๋ยวไม่หายใจตั้ง